누가 중증이고 누가 경증이냐, 이 구분 방법도 정부가 더 세밀하게 다듬고 있습니다. 평소에 병이 있었던 사람들, 고령자, 임산부부터 병원에서 치료를 받게 될 걸로 보입니다. 분류 기준은 박찬범 기자가 설명을 드리겠습니다. 증상이 미미한 초기에 경증으로 계속 유지될지 아니면 중증으로 악화할지 가려내기란 매우 어렵습니다. 이 때문에 중증 비중이 높았던 65세 이상 고령자나 암, 심폐질환, 간 콩팥 질환자, 임신부 등 고위험군이 감염되면 즉시 중증으로 분류될 가능성이 높습니다. 고위험군이 아니라면 체온, 심장박동수, 호흡곤란 정도 등이 기준이 될 것으로 보입니다. 경증 환자로 분류되면 병원 대신 국공립연수원 등 지자체 생활치료센터 1인실에 수용됩니다. 중국의 자료를 통해서 80% 이상, 거의 81% 가깝게는 경증으로서 그중에는 간단한 치료 내지는 아예 자발적으로 완치되는 경우도 나타나고 있기 때문에 기존에 입원한 확진자도 증상이 호전돼 경증으로 분류되면 생활치료센터로 옮겨집니다. 발열이 없고 기침 증세 정도만 보이면 대학병원 입원 치료를 받을 필요는 없다고 보고 있습니다. 병원에서는 사실 별로 해줄 일이 없는데도 바이러스 유전자가 나온다는 이유만으로 병원에 붙들고 있었던 경우가 많았는데, 그런 분들은 퇴원을 해서 시설이나 집에서 자가격리를 하도록 합니다. 경증 환자를 위한 생활치료센터는 우선 환기 시설을 제대로 갖춰야 합니다. 또 CT 등 최소한의 의료 장비가 설치 가능해야 하고, 환자가 갑자기 악화됐을 때 빨리 이송할 수 있도록 주변에 의료기관이 있어야 합니다. 증상이 나타나거나 했을 때 바로 의료기관과 연결될 수 있는 연계체계가 반드시 마련돼야 된다고 생각을 합니다. 지자체 간 중증 환자 이송 문제는 국립중앙의료원이 코로나19 전원 지원 상황실이라는 컨트롤 타워를 만들어 직접 관리하기로 했습니다. SBS 박찬범입니다.